ครับ สวัสดีครับ พ้อกันมื้อนี้กับบรรยากาศยามคืนครับ ได้ยินเสียงบ่ อึ่งฮ้องครับ ฝนตกยามคืนครับ หลังจากฝนตกมาจับอึ่งครับมื้อนี้พี่ ได้มาแล้วครับในถุง ได้ตองครับ ฟังเสียงอึ่ง เสียงเขียดฮ้องเลยครับนี่ อึ่งเผา อึ่งยางก็ได้ครับนี่ ได้มาในถุงแล้ว เดี๋ยวมื้อนี้สิพาไปเบิ่งจับอึ่งครับ ฟังแต่เสียงโลด เดี๋ยวสิพาไปเบิ่งจับแต่เทื่อแรกเนาะ เติบหนึ่งนั่นล่ะได้มา แต่ว่าบ่หลายปานใดครับ บ่ถึงกับหลาย แต่ว่าก็ถือว่าได้ครับ ใส่ถุงไว้ก่อน เดี๋ยวไปเบิ่งในถุงครับ เดี๋ยวไปเบิ่งในถุงครับนี่ เดี๋ยวสิเบิ่งในถุงซะก่อนครับ เบิ่งตัวอย่างซะก่อนครับ เบิ่งตัวอย่างผลงานซะก่อน จั่งสิพาไปเบิ่งยามหาเนาะ ได้มาแล้วครับ เติบหนึ่งแล้วครับ บ่ถือว่าหลายปานใดดอก เดี๋ยวซูมเบิ่งใกล้ๆ อึ่งยางก็ได้ อึ่งเผาก็ได้ครับ เดี๋ยวพาเบิ่งยามจับอึ่งครับ ตั้งแต่ออกมาใหม่ๆ พุ้นละ ตั้งแต่ฟ้าฮ้องบึ้มบั้มบึ้มบั้มอยู่พุ้นครับ ฝนตกก่อนสิแจ้งเนาะ เดี๋ยวพาไปเบิ่งครับ เห็นแล้วครับ อันนี้อึ่งเผาครับอันนี้ เด้อ อันนี้อึ่งยางครับอันนี้ แต่ละผมยาเห็นสองตัวอยู่ครับ อึ่งยางอยู่นี่ เห็นแล้วครับ อันนี้อึ่งเผาอีกคือกันครับ กำลังฮ้องอยู่เลยครับ ครับ เห็นบ่ อึ่งเผาครับ อึ่งเผานี่ ฟังเสียงแล้วครับ กำลังฮ้องอยู่พุ้น เบิ่งเฮียพลได้ครับ นี่ เราได้จักตัวแม่นี่ เอาหกตัวนี่ล่ะ ได้หลายอยู่ อึ่งยางกับอึ่งเผาครับ แมงเม่าเริ่มออกเลย ไปใส่ หาตุ้มผ้ายางบ่ เราหนาวครับ เราหนาว เอาให้นี่ ใส่ถุงปุ๋ย เอาใส่ถุงปุ๋ยไว้ครับ หาได้ใส่ถุงยางแล้วมาใส่ถุงปุ๋ยไว้ เดี๋ยวเบิ่งนำกันอีกจักหน่อยซะก่อน ลุ้นนำกันซะก่อนครับ ลุ้นนำกันซะก่อน บรรยากาศอยู่ห้วยอยู่ฮ่องครับวันนี้ ฝนตกแล้ว ฝนตกมาให้แล้ว ได้เบิ่งแล้วครับ จับอึ่งแล้วบัดนี้ อันนี้เขียดน้อยครับ บ่ได้เอาอะไร เขียดน้อย เห็นบ่ อยู่นี่ตัวหนึ่งครับ เขียดน้อย บ่ได้เอาอันละ หาอึ่งพุ้นละครับนี่ หลายเป็นห้าเขียดน้อยครับ บ่ได้เอาอันละ เบิ่งเลยครับ สัตว์ป่าครับ บรรยากาศฝนตกครับ ฟังเสียงครับ ฟังเสียง อันนี้เขียดอีโม่ครับ เขียดอีโม่ เห็นบ่ เห็นบ่ ใช่ละ นี่ครับ เขียดอีโม่ครับ เห็นบ่พี่น้อง เห็นบ่น่ะ ลายๆ น่ะครับ ตัวใหญ่เติบเว้ย นี่ นาน เต้นมาใส่กล้องจ้อย ครับ เห็นบ่ เห็นบ่ ลอยลองอยู่ครับ มุดจ้อย เห็นคนมุดจ้อยครับ จั่งใดละอึ่งเผาตัวนี้ มันก็แคะพอมันเนาะ เป็นคนกะมุดครับ ต้องฟ้าวเอาเด้ นั่นครับ ตัวหนึ่งลอยลองๆ เห็นบ่ เด้อ เสียต้องส่วนเอานาน อยู่หม่องนั้นครับ นาน ได้แล้วครับ ได้แล้ว นี่แหละครับ จับอึ่งครับ บรรยากาศจับอึ่ง หาเบิ่งได้ยากคือกันเด้อ นี่ก็ได้ ใช่ล่ะ อ๋อ มันคืออันนี้แหละครับ เอา โอ้ นี่เด้ ว่าอยู่จับมาไปทางใดซั่นดอก แปะแรดนี่ครับ อึ่งเผาครับ อึ่งเผา อึ่งเผา ใส่ถุงได้เลยครับ ใส่ถุงแยงได้เลยนี่ ได้มาอีกรอบหนึ่งครับ ฟังเสียงน้ำโตนรถ ยาฮ้องหลายอยู่นี่ คนมาฮอดละมุดน้ำจ้อย ได้มาแล้วครับ อึ่งยางครับอันนี้ อึ่งยางครับ เห็นบ่ ย่างไปจับเอาบางอย่าง ได้มาแล้ว เสร็จแล้ว ทั้งพุ่นอีกครับ ทั้งพุ่น เบิ่งบรรยากาศจักคราวครับ นี่ ไม้นะ คิดเขียดนะครับ นี่ ไม่ได้เขียดน้อย นี่ ไม่ได้เขียดน้อยครับ ได้มาอีกแล้วครับ ได้มาอีกแล้ว อึ่งยางครับ อันนี้ก็อึ่งยางคือเก่า อึ่งเผาบ่ค่อยหลายนะครับ อันนี้อึ่งยางครับ ใส่ถุงได้เลย โอ้เนี่ย ได้ละ ดี นี่ครับ ใส่ถุง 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 ไปเบิ่งอึ่งเผาครับ เสียงอึ่งเผาฮ้องข้างหลังครับ ได้มานี่ครับ ตัวนึง โอ้ ได้สองตัวอยู่ครับ นี่อีกตัวนึง ตักเอาอยู่บางอย่าง ตักเอาหม่องบางอย่างนี่ครับ ได้มาสองตัว เบิ่งอันนี้ เบิ่งของยายเมาได้ครับ ว่าเจ้าคือได้หลายไว้เถอะ เทิงฝนบ่มีหยังเลย เห็นบ่ครับ โอ้ หลายมันก็อึ่งว่า อ่ะ เทใส่มันเลย มันมีแนวมัดบ่ บ่ มันสิเอาของแหงไป มันหาเอาอยู่นำมัน มันสิแคะมาหาคุณ บ่ สิขึ้นไปพุ่นนี่เด้ ฮะ ขึ้นไปพุ่นนี่เด้ มันสิขึ้นไปอยู่ เออ เบิ่งรอบครับ ทีมงานอยู่ไสสิ อยู่เทิงพุ้น บ่ได้อยู่บ่ บ่ เรานั่งเฝ้าถุงอยู่ คนหาหลายบ่อยู่นี่ บ่ มันก็ได้มาอีกตัวหนึ่งครับ อึ่งยาง อึ่งยางครับ หลังจากให้มันออกแล้ว ได้อีกแล้วครับ อึ่งเผาครับอันนี้ นี่ครับ เห็นบ่ อันนี้อึ่งเผาครับ ตัวที่สองเนี่ย หลังจากให้มันออก ได้มาบ่หลายปานใดครับ มันแคะพร้อมเนาะ ได้อีกแล้วสองครับ เป็นจั่งใดแน่เนาะครับ คลิปหาอึ่งมักแน่บ่ ได้มาอีกแล้วสองครับ อันนี้เผาครับ อึ่งเผาครับ อันนี้ นี่เห็นบ่ นี่ครับ อึ่งเผา อันนี้ นี่ นี่ ตาจะโซ่หลายเนาะ อึ่งยางครับ อึ่งยาง ฟ้าวจับเอาครับ ยางมันสิออก ถืกมือ บ่ออกครับ ต้องฟ้าวจับเอาครับ อึ่งยาง เดี๋ยวเบิ่งอีกครับ เสียงฮ้องพุ้น ได้มาอีกห้าหกตัวครับ ถ้าจำบ่ผิดเด้นี่ มีตัวหนึ่งครับ อีกระปูคายกินมัน ว่ายงคือดินเอาดาวอยู่อะ ครับ โอ้ กระปูคายก็มากินอันอึ่งคือกันครับ ได้มาแล้วครับ ตักมาเรื่อย ตักมาเรื่อยเลยนี่ ห้าหกตัวครับ จำบ่ผิดนี่ ให้เบิ่งกระปูคายครับ ตัวใหญ่เติบอยู่ แต่ว่าบ่เอามันดอกเนาะ แต่ว่า ว่าอยู่อึ่งคือดาวๆอยู่ ได้แค่อีกระปูคายกินมัน มันทันได้กิน มันกำลังหนีบเอา คนๆเลยปล่อยครับ ไปส่วนเอาเลย เบิ่งมานับนำกันครับ อึ่งตัวที่หนึ่งครับ อึ่งเผาล้วนๆครับ ห้าตัว หกตัว ตัวที่สอง ตัวที่สองครับ เห็นมั้ยเนาะ โอ้ย อันนี้อึ่งยางครับ ตัวที่สามครับ อันนี้ นี่บ่ ตัวที่กระปูกิน เนี่ย ตัวที่สี่ ข้าจะโซ่หลาย ตัวที่สี่ครับ อันนี้ มันฮ้องแล้วครับ ตัวที่ห้าครับ โอ้ย มาเจ็ดตัว ตัวที่หกครับ อันนี้ อึ่งเผาครับ โอ้ ตัวนี้ก็ ตัวที่เจ็ดครับ ตัวนี้ ตัวที่เ เจ็ดครับ นี่เป็นตัวนี้ ตัวใดตัวยัง ได้มาแล้วครับ ได้มาหลายเติบแล้วครับ รอบนี้ก็ บนถุงยางครับ ม่วนอยู่ครับ จับอึ่งม่วนอยู่ โอ้ ยังย่านบ่ได้พี่น้องเบิ่งอยู่เนาะ จับอึ่งครับ สิพาเบิ่งย่างอึ่งบัดนี้ เบิ่งจับอึ่ง มือบาด นี่ก็หาไปหามาแจ้งแล้วครับ ตะเว็นสิขึ้นแหละ ฟังเสียงแล้วครับ อึ่งหลายเป็นไห้ เดี๋ยวโซ่อึ่งครับ พุ้นน้ำยาพ่นพุ้น หารวมกันไว้ เดี๋ยวเบิ่งครับ เดี๋ยวเบิ่งน้ำยาพ่น ฟังหลดเสียงแล้วครับ สนั่นหวั่นไหว เขียดน้อยครับ พ่อเขียดน้อยครับ ดีใจเนาะ ฝนตก หลังจากบ่ตกมาเป็นเกือบ 2 เดือนแล้วครับ ฝนบ่ตกมานี่ มาตกอีกเที่ยวเดียวนี่คุ้มค่าเลยครับ ฝน น้ำเต็มห้วยเต็มฮ่องเลย ใส่แม่โซ่อึ่งอีกด้วยแม่ นี่เปิดให้อันถุงปุ๋ยโซ่ครับ เดี๋ยวสิหา ได้พาเบิ่งยายนะได้ครับวันนี้ ยายนะเราไปหาอีกหม่องหนึ่ง เดี๋ยวพาเบิ่งน้ำยายนะ เดี๋ยวเรามาก่อน เบิ่งแล้วบ่ห้อง แล้ว ส่วนมากเป็นอึ่งยางครับ อึ่งเขาก็ได้หน่อยนึง หลายครับ คิดเมนูอึ่งซอยกันครับ สิเฮ็ดหยังกินดี แต่ว่านี่ เมื่อนี่สิเอามาย่างครับ ย่างอึ่งกินกับตำบักหุ่งเนาะ ฝนตกมาบัดนี้บ่อึดแต่แนวหาล่ะครับ เห็ดป่าก็สิได้พุ้นล่ะบัดนี้ คันฝนตกมารอบนี้ แจ้งแล้ว นี่กลับมาเถียงแล้วครับ เบิ่งผลงานนี่นะบัดนี้ โอ้ เขาก็ได้หลายคือกันครับ อึ่งยางมาหลายเนาะ เออ แม่ อึ่งยางหลาย ส่วนมากจะได้อึ่งยางหลายครับ แล้วสิเลือกอึ่งไว้ปิ้งว่าซั่นแล้วว่า เลือกแต่ตัวไอ้ไข่มันไว้ปิ้งว่าซั่น ใส่พ่อมันไข่ นี่ก็ไม่ไข่ เออ นี่ครับมันไข่ อึ่งเผาครับอันนี้ โอ้ มันคือพองแท้ นี่ครับลายๆ เห็นบ่ ลายจุด โอ้ย มันคือพองคักแท้นี่ นี่ครับ สามถุงครับ เอาไปตลาดนะบัดนี้ ให้ยายพลไปขายตลาดพุ้นล่ะครับ เบิ่งหนึ่งกะตีตนเลย มึนตาหกล้ออยู่ มันบ่ค่อยไข่เนาะ เบิ่งในถุงนี่ครับ ถุงนี่พุ้นนะ มีแต่อึ่งเผาเด้ อ๋อ เราได้แต่อึ่งเผาได้มาพุ้นนะครับ เต็มถุง เราได้หลายกว่าหมู่เลยนี่ ฮอด 10 โลไหมนี่ โอ้ย คนไปส่ายข้าวก่อนว่าซั่นครับ คือเสียงดีแท้ คือฮ้องดีแท้ล่ะ ช่วงนี้เราได้หลายกว่าหมู่เลยนะ บ่ไข่นี่ แม่นบ่นี่ บ่ไข่ หึ คือบ่เห็นลายๆ ซั่นน่ะ เออ บ่ไข่เด้อ อึ่งยางหลายครับ อึ่งเผาหลายเลย มันพันได้ไข่บ่ฮะ จักว่า เออ นี่มันบ่แม่น อันนี้อึ่งปูนี่ก็ได้ แล้วครับ เบิ่งจับอึ่งแล้วเบิ่งเลือกอึ่ง นี่ก็ขอบคุณหลายๆ เด้อครับ ที่เบิ่งนำกันจนจบเนาะ ที่อยู่นำกันจนจบครับ เล็กๆ น้อยๆ ครับ หาอยู่หากิน จับอึ่งครับ ฝนตกก็จับอึ่ง พ้อกันใหม่คลิปหน้าครับบัดนี้ ท้องใหญ่ ขอบคุณหลายๆ ครับ ไข่อึ่งบ่ มันพันไข่บ่อึ่งเนาะ จังหวะ ขอบคุณหลายๆ ครับ พ้อกันคลิปหน้าครับบัดนี้